পরিবারের পরিজনের লোকজন আছে, আর আমরা আছি আপনার লগে সিলেট MAG Osmani medical college হাসপাতাল। প্রিয় দর্শকবৃন্দ, যারা আমরার লগে আছইন এই মুহূর্তে, আসলে কমেন্ট করি জানাইতা পারইন আপনারার মতামত। আসলে বিষয়টা আসলে একটা ধূম্রজাল সৃষ্টি অইছে। অনেকেই কইরা যে প্রথমে স্ত্রী কিন্তু বিষপান করছইন এবং সেই স্ত্রীর বিষপানের মৃত্যুর পর স্বামী শোক সইতে না পারে, কিন্তু স্বামীও মারা গেছইন। তুমি যেইন মারা গেছইন? আমার পুত, আমার বউ। কিলান মারা গেছইন? আমি জানি না। আমার পুতর বউ কইছে, "আমার আত পাও দি আম্মা ঠান্ডা অইয়া যাইতাছে গা।" আমি তেল পানি হিন্দু বাইতে বেটে ডাকিয়া আনছি, আয়া এরাও দেখছে দম আছে। লইয়া আইছি, ঠান্ডা অইয়া গেছে গা। আমার পুতরে রাস্তাতে তুলছি, তুলিয়া আমার পুতে কইছে, "আমার মাথাটা ঘুরাইতাছে।" আমার পুতরেও আমি তুলছি, গাড়ি তুলিয়া লইয়া আইছি। এখন আইছি পরে আমার বউ মরেছে, আমার পুতে মরেছে। তো আপনার বউর বয়স কত? আমি কইতে পারতাম না, আমি আমার পুতর বয়স আমি কইতে পারতাম না। আপনার মূল বাড়ি কোনানো? সুনামগঞ্জ। সুনামগঞ্জের কোন জায়গায় আপনার বাড়ি? তাহিরপুর। তাহিরপুর। উত্তর মুকসুদপুর। আচ্ছা। না, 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 না। আমার ছোট ছোট দুইটা নাতি আছে, জিগাই। তো আচ্ছা, একটা বিষয় আমরা জানার চেষ্টা করবো, তারা সিলেট নগরী কোন জায়গায় থাকতা? তারা সিলেটর কোন জায়গায় থাকইন তারা? আপনার ছেলে এবং ছেলের বউ সিলেটর কোন জায়গায় থাকতা? সিলেটর কোন জায়গায় তারা থাকতা? চালিবন্দর। চালিবন্দর। তো তারার মধ্যে কোনো ধরনের ঝগড়া আছিল নি বা কোনো কিছু আছিল নি? না, তোমরা কইতারো দাগ, কথা ঠিক আছে, এই যে হিন্দু বেটাইনে তেল দা মালিশ করছো। হিন্দু বেটাইনে তেল দা মালিশ করছে। না, না, আমি কইছি যে স্বামী স্ত্রীর মাঝে কোনো ধরনের ঝগড়া আছিল নি? স্বামী স্ত্রীর মাঝে কোনো ঝগড়া আছিল নি? না। কোনো ঝগড়া আছিল না? না, না, না। সানে মারা বেটা ঝগড়া করছে। তো প্রথমে কে মারা গেছইন? প্রথমে কে মারা গেছইন? পয়লা আমার বউর অসুস্থ আছিল, আমার পুতে যে বউ উড়লো, ঠান্ডা লইয়া করছে। এটা ঘটনা কোন সময় ঘটছে? এই যে, তো কয়টার সময় কইতাম গো? সকালে না রাত্রে? সকালে। সকালে? না, এই বেলা চাউ জাল দিতাছে, কয় 10টা 11টার সময়। 8টা 9টার সময়। 8টা 9টার সময়। তো আপনার ছেলের নাম কিতা? রুবেল, রুমেলা। আর আপনার ছেলের বউর নাম কিতা? রাজনা। রাজনা। আপনার ছেলের বয়স কত? কি জানি। আসলে তারা কিভাবে মৃত্যু হয়েছে একটু তারা যদি এখন বা আসলে আমি জানি না, আমি বাড়িতে আছলাম, আমি এখন আইছি। এখন আইছইন। তো আপনার বাড়ি কোন জায়গাত? বাড়ি সুনামগঞ্জ। সুনামগঞ্জের কোন জায়গাত? সুনামগঞ্জ, আপনার হচ্ছে ওই তাহিরপুর থানা। তাহিরপুর থানা। গ্রামের নাম কিতা? গ্রামের নাম অর্থাৎ রুকা। উত্তর মুকসুদপুর। উত্তর মুকসুদপুর। আসলে তাইন কিভাবে মারা গেছে, এতটুকু জানছইন আপনারা? আমি জানি না, আমি সকালে খবর পাইছি, আমি এখন খালি আইছি। আর আমার ভাই মারা গেছে, আমি অত দূর থেকে আইছি। আমি লাশ নিয়ে যাওয়ার লাগি। আপনার লাশ নেওয়া লাগি আইছইন। তো আপনার ভাইর বয়স কত? ভাইর বয়স তো 30, 35 হইব। 35 হইব। আর আপনার ভাইর বউর বয়স কত? ভাইর বউর বয়স এটা আমি কইতাম না। আচ্ছা, কিছু হইতো না। আপনার ছেলের বয়স আপনারা জানেন না নি? আর ছেলের বউর বয়স? আমি এটা মনে থাকে না রে বাবা, আমি কিতা কইয়া। তো আসলে আপনারা শুনছেন কোন সময় শুনছেন বা কোন সময় জানতে পারছেন? 12টার দিকে, 11:30টার দিকে, 11টা, 11:30টার দিকে। 11:30টার দিকে আপনি শুনতে পারছেন? মানে কিতা শুনছিল আপনারা প্রথমে? আমি শুনছি যে বলে আমার ভাই আর ভাবি মারা গেছে। ওই আম্মা মনে হয় ফোন দিছে না কে ফোন দিছে, আমরা পাশের ঘরের ফোন, পাশের ঘর থেকে ফোন দিছে, পাশাপাশি মানুষ, পরে আমি আইছি। পরে আপনি খবর পাই আইছেন। জি। তো এই মুহূর্তে আপনার ভাই আর ভাবির যে কোন জায়গাত, তারা মরদেহ কোনানো আছে? আছে। জি। মর্চুয়ারি বিভাগও আছে। আপনার ভাই এবং ভাবির মধ্যে কোনো ধরনের পারিবারিক কলহ আছিল কিনা, এগুলা কিছু জানেন নি? আমি তো জানি না, আমি তো বাড়ির থেকে আইছি। আপনি বাড়িতেই আইছেন, এই ধরনের কোনো কিছু আছিল কিনা আপনারা জানেন না? জি না, আমি জানি না। আমি তাইর চাচার ঘরো ভাই। চাচার ঘরো ভাই। আচ্ছা, আপনি কতটুকু জানেন ভাই? আমরা যতটুকু জানতাম পারছিলাম। যতটুকু জানছি, ইনো আমি বডি দেখে যতটুকু জানছি, মানে, ইনো রহস্যজনক মৃত্যু, ইগু রহস্যজনক। ইগু জামাই সুখে স্ত্রী না, স্ত্রী সুখে জামাই না। তাহলে রহস্যজনক বলতে কি? রহস্যজনক বলতে কিতা বুঝরা? রহস্যজনক আছে, ইনো আমি দাগ দেখছি, গলাত দাগ আছে, অনো আঘাত আছে। কার দাগ আছে? স্ত্রী, মহিলার, মহিলার। মহিলার দাগ আছে। প্রথমে কে মারা গেছেন আপনারা জানি? আমি সঠিক জানি না। দুইজন একসাথে মারা গেছেন নি? কিন্তু আপনি নিউজ করবার রহস্যজনক। দুইজনে একসাথে মারা গেছেন নি? আচ্ছা, আপনি কার চাচাতো ভাই? ছেলের না মেয়ের? মেয়ের। মেয়ের চাচাতো ভাই। মেয়ের বাড়ি কোনানো? মেয়ের বাড়ি ফেঞ্চুগঞ্জ দলারা। ফেঞ্চুগঞ্জ? দলারা। দলারাম। তো যেহেতু আপনে মেয়ের চাচাতো ভাই, আসলে কিতা ঘটনা একটু তো কইবা বা কিলা, কতটুকু জানছইন আপনে? ঘটনা আমি সঠিক জানি না, বাট শুনছি যে একলগে মারা গেছে। একলগে মারা গেছইন? জি অয়। কিন্তু আমি বডি দেখিয়া শনাক্ত অতখান করতাম পারি যে এগু রহস্যজনক মৃত্যু আছে, কোনো আঘাত আছে, কোনো দাগ আছে। গলা এবং কপালো। আসলে কিতার দাগ এগুলা আপনে ধারণা করা? ধারণা করা যায়, এখন তো সঠিক চাপ আছে। আঙ্গুলের চাপ আছে। আচ্ছা, তো আপনার যে চাচাতো বোন বা চাচাতো বোনের স্বামী যেও মারা গেছইন, চাচাতো বোনের স্বামীর লাশ, মরদেহ দেখছইন নি আপনে? খালি মেয়েটা দেখছি। মেয়েটা দেখছইন খালি। তো আপনার এই চাচাতো বোনের সন্তানাদি কয়জন আছইন? কবে বিয়া অইছিল আসলে রুবেল নামে এক যে ছেলের সাথে আপনার? 2017 বা এই 18। 16 থাকি 17 সালো বিয়া অইছে। তারার কুনু সন্তানাদি আছইন নি? ছেলের বয়স কত আর মেয়ের বয়স কত? ছেলের বয়স হইলে আপনার আপনি জানেন নি? আপনি, তাইলে আপনি কউক্কা। না, আমি আইতাম না, তুমি কইয়া না, সমস্যা হইতো না ভাইয়া। না, সমস্যা না। তো আপনারা কিতা ধারণা কররা? একটা জিনিস আমরা জানি, রহস্যজনক মৃত্যু। আমরা পোস্টমর্টম করলে আমরা পোস্টমর্টম করলে তদন্ত সাপেক্ষে সবটা ক্লিয়ার হইয়া পারবে। আর আপনার চাচাতো বোনের স্বামী যে, উনার বাড়ি কোথায়? সুনামগঞ্জে কোন জায়গায়? মানে আপনারা জানরা না পুরা মতো? আমি সঠিক জানি, আমি এই মাত্র আইছি, বুঝছেন? আমি সঠিক জানি না, আমি লাশটা বডি আর দেখিয়া কইয়ার যে রহস্যজনক আছে। মানে আপনে দেখিয়া কইরা যে রহস্যজনক। তো আইন শৃঙ্খলা রক্ষাকারী বাহিনী তারা প্রাথমিক অবস্থায় কিছু জানাইছে নি আপনারে? কিছু জানাই, তারা মেডিকেল থানাত লইয়া গেছে সব। সবে থানাত লইয়া গেছইন।